బిస్మిల్లాహిర్రహ్మానిర్రహీం. దివ్య ఖురాన్ 42వ అధ్యాయం అష్షురా. పరస్పర సంప్రతింపులు. అపార కరుణామయుడు అమిత కృపాసాగరుడు అయిన అల్లాహ్ పేరుతో. 1వ వచనం నుండి. హా మీమ్ ఐన్ సీన్ ఖాఫ్. ఓ ప్రవక్త, ఇదే విధంగా శక్తిమంతుడు వివేకవంతుడు అయిన అల్లాహ్ నీ వైపునకు నీకు పూర్వం గడిచిన వారి ప్రవక్తల వైపునకు దివ్యవాణిని పంపుతూ వచ్చాడు. భూమి ఆకాశాలలో ఉన్న సమస్తము ఆయనదే. ఆయన మహోన్నతుడు, ఘనత వహించినవాడు. త్వరగానే ఆకాశాలు పైనుండి బ్రద్దలై పడిపోయేలాగున్నాయి. దైవదూతలంతా తమ ప్రభువు పవిత్రతను కొనియాడుతూ ఆయన స్తోత్రగానం చేస్తూ ఉన్నారు. వారు నేలనున్న వారి క్షమాపణకై ప్రార్థిస్తున్నారు. వినండి, నిశ్చయంగా అల్లాయే క్షమించేవాడు, కరుణించేవాడు. మరెవరైతే ఆయనను కాదని ఇతరులను సంరక్షకులుగా చేసుకున్నారో వారిని అల్లా కనిపెట్టుకునే ఉన్నాడు. నీవు వారి చేష్టలకు బాధ్యుడవు కావు. నీవు మక్కా వారికి, దాని పరిసరాలలో నివసించే వారికి భయబోధ చేయటానికి, అందరూ సమావేశమయ్యే ఆ రోజు గురించి సావధానపరచటానికి మేము నీ వైపునకు అరబీ ఖురానును పంపాము. ఆ రోజు రావటంలో సందేహానికి ఆస్కారమే లేదు. అప్పుడు ఒక వర్గం స్వర్గంలో ఉంటే మరో వర్గం నరకాగ్నిలో ఉంటుంది. అల్లాయే గనక కోరుకుంటే వారందరినీ ఒకే సముదాయంగా చేసి ఉండేవాడు. అయితే ఆయన తలచుకున్న వారిని తన కారుణ్యంలో చేర్చుకుంటాడు. దుర్మార్గులకు ఆశ్రయం ఇచ్చేవాడు, సహాయపడేవాడు ఎవడూ ఉండడు. ఏమిటి, వారు అల్లాను కాదని ఇతరులను తమ రక్షకులుగా చేసుకున్నారా? యథార్థానికి అల్లాయే రక్షకుడు. ఆయనే మృతులను బ్రతికించేవాడు. ఆయన ప్రతీదీ చేయగల సమర్థుడు. మీరు ఏ విషయాలలో విభేదించుకున్నా వాటికి సంబంధించిన తీర్పు దైవాధీనమై ఉంది. ఆ అల్లాయే నా ప్రభువు. నేను ఆయనపైనే భారం మోపాను. ఆయన వైపునకే నేను మరలుతున్నాను అని వారికి చెప్పు. భూమి ఆకాశాలకు ఉనికిని ప్రసాదించిన వాడు ఆయనే. ఆయన మీ కొరకు స్వయంగా మీలో నుండే మీ జంటలను సృష్టించాడు. పశువుల జంటలను కూడా చేశాడు. తద్వారా ఆయన మీ సంతతికి మనుగడను ఇచ్చాడు. ఆయనను పోలిన వస్తువేదీ లేదు. ఆయన వినేవాడు, చూసేవాడు. భూమి ఆకాశాల బీగాలన్నీ ఆయన ఆధీనంలో ఉన్నాయి. ఆయన తాను కోరిన వారికి పుష్కలంగా జీవనోపాధిని ఇస్తాడు. తాను కోరిన వారికి తగ్గించి ఇస్తాడు. నిశ్చయంగా ఆయన ప్రతీదీ తెలిసినవాడు. ఏ ధర్మాన్ని స్థాపించమని ఆయన నూహ్కు ఆజ్ఞాపించాడో అదే ధర్మాన్ని మీ కోసం కూడా నిర్ధారించాడు. దానినే ఓ ప్రవక్త మేము నీకు దివ్యవాణి వహీ రూపంలో పంపాము. దీని గురించే మేము ఇబ్రాహీం, మూసా, ఈసాలకు కూడా ఆజ్ఞాపించాము. మీరు ధర్మాన్ని స్థాపించండి, అందులో విభేదించుకోకండి అని. ప్రవక్త, ఏ విషయం వైపు నీవు పిలుస్తున్నావో అది బహుదైవారాధకులకు భరించ సఖ్యం కానిదిగా ఉంటుంది. అల్లా తాను కోరిన వారిని తన లక్ష్యం కోసం ఎంపిక చేసుకుంటాడు. తన వైపు మరలేవానికి ఆయన తన మార్గం చూపుతాడు. విభేదించుకున్న వారు జ్ఞానం వచ్చిన మీదటే విభేదించుకున్నారు. అది ఎందుకంటే తమ మధ్యన గల పంతాలు పట్టింపుల మూలంగానే. ఒకవేళ నీ ప్రభువు తరపున ఒక నియమిత కాలపు వాగ్దానం ముందుగానే ఖరారై ఉండకపోతే వారి మధ్యన వ్యవహారం ఎప్పుడో తేల్చివేయబడేది. వారి తదనంతరం గ్రంథం మొసకబడిన వారు కూడా దాని గురించి సంశయంలో పడిపోయారు. అది వారిని కోలుకోకుండా చేసింది. కనుక ఓ ప్రవక్త, నీవు వారిని దీని వైపునకే పిలుస్తూ ఉండు. నీకు ఆజ్ఞాపించబడిన విధంగా దానిపైనే స్థిరంగా ఉండు. వారి ఆకాంక్షలను అనుసరించకు. ఇలా అను, అల్లా అవతరింపజేసిన గ్రంథాన్నే నేను విశ్వసించాను. మీ మధ్యన న్యాయం చేయవలసిందిగా నాకు ఆదేశించబడింది. అల్లాయే మా ప్రభువు, మీ ప్రభువు కూడా. మా ఆచరణలు మాకు, మీ ఆచరణలు మీకు. మీకు మాకు మధ్య గొడవకు ఆస్కారమే లేదు. అల్లా మనందరినీ సమావేశపరుస్తాడు. ఆయన వద్దకే పోవలసి ఉంది. ఎవరైతే అంగీకరించిన మీదట అల్లా విషయంలో వాదులాటకు తెరలేపారో
వారి వాదులాట వారి ప్రభువు దృష్టిలో అర్థం లేనిది. వారు ఆగ్రహానికి పాత్రులు. వారికి కఠిన శిక్ష తథ్యం. అల్లాయే గ్రంథాన్ని సత్యబద్ధంగా అవతరింపజేశాడు. ఇంకా న్యాయస్థాపన కొరకు ధర్మకాటాను కూడా దించాడు. నీకేం తెలుసు? బహుశా ఆ గడియ సమీపంలోనే ఉందేమో. దానిని నమ్మని వారే దాని గురించి ఆదుర్దా చెందుతున్నారు. నమ్మి నడుచుకునేవారు మాత్రం దానికి భయపడుతూ ఉంటారు. అది సంభవించడం సత్యం అని వారికి తెలుసు. మరి గుర్తుంచుకోండి, ప్రళయ గడియ గురించి జగడం చేసేవారు మార్గవిహీనతలో చాలా దూరం వెళ్ళిపోయారు. 18వ వచనం వరకు.